ހަލޯ، މާމާ. އަހަރެން މި އަންނަނީ. މަންމަޔާ މާމަ މިތިބީ ދަރިފުޅު އަންނަންދެން ނުކައި. ކޮބާ ދެން ތިބި މީހުން؟ ހާދަ ބައިވަރު ކޯކް ފުޅިތަކެއް. އިރުކޮޅަކުން އިނގޭނެ މާމަޔަށް ކީއްވެގެންކަން. ކާކު މިކަންތައް ކުރީ؟ މާމައެއްނު މިކަން ކުރީ. އައްސަލާމު ޢަލައިކުމް. ސަން ޓީވީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ބައްލަވަމުންދާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް މަރުޙަބާ ދަންނަވަން. މި ފެށުނު ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާޔާ ހަމަ ތަހުނިޔާ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުން ސަން ޓީވީ ބައްލަވަމުންދާ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އަދި އޭގެ އިތުރަށް ހަމަ ރަމަޟާން މުބާރަކް. ތި ހުރިހާ ބެލުންތެރިން ހަމަ އެނގިފަވާނެ ގޮތުގަ ސަން ޓީވީން މީގެ އަހަރުތަކެއް ކުރިން ހަމަ މިވަނީ ރޯދަމަހާ ގުޅިގެން ހާއްސަކޮށް ސަން ބަދިގޭގެ ނަމުގަ ކެއްކުމާ ގުޅުން ހުރި ޕްރޮގްރާމްތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. ނިމިގެން މިދިޔަ އަހަރަކީ ވެސް ހަމަ ތަފާތު ރަހަތަކެއް ސަން ބަދިގޭގެ ތެރެއިން ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެވިގެން ދިޔަ އަހަރުތަކެއް. އަޅުގަނޑުމެން އުއްމީދު ކުރީ ހަމަ ގިނަ ބަޔަކު މި ރަހަތައް ހަމަ މި ހާއްސަކޮށް މި މަންޒަރުތަކާ މި ގެނެސްދެވުނު ބައިތައް ބެލުމަށްފަހުގަ ވަރަށް ގިނަ ޑިޝްތަކެއް ތިބޭފުޅުން ތައްޔާރު ކުރެވުނު ކަމަށް. މިއަހަރުވެސް ހަމަ އެ އުއްމީދުގަ މި ފެށީ މި މަސައްކަތް. އުއްމީދު ކުރަން ހަމަ ވަރަށް ގިނަ ބަޔަކު ހަމަ ޝައުގުވެރިކަމާއެކު ހާއްސަކޮށް ރޯދަ ވީއްލާ ގަޑިއަށް އަޅުމެން މި ސަން ބަދިގެން މި ތައްޔާރު ކުރާ އެއްޗިތައް ވެސް ހަމަ ސުފުރާމަތިން ފެނިގެން ދާނެ ކަމަށް. މިފަހަރު ހަމަ ރަމަޟާން މަހުގެ ފުރަތަމަ ޕްރޮގްރާމް ކަމަށް ވީތީ ހަމަ ފުރަތަމަ ދުވަހު ވެސް ހަމަ ވަރަށް ހާއްސަ ޑިޝްއެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭނެ. ދެން ވަރަށް ދިގު ނަމެއް. އެހެން ނަމަވެސް ހަމަ މި ހަށިގަނޑަށް ފައިދާ ހުރި، މި ރޯދަ ވީއްލާ ގަޑީ ވެސް ހަމަ މި ސުފުރާމަތިން ހަމަ އެންމެ އެކަށީގެންވާ އެއް ޑިޝް ކަމަށް ހަމަ ބެލެވެނީ. ދެން ނަން ދިގުކަމުން ޒާރީ މި ޖެހެނީ ބަލާލަން. މިފަހަރު މި ތައްޔާރު ކުރެވެނީ grilled reef fish with mashed potato, butter vegetable and pineapple salsa. އެހެންވީމަ މި ހުރިހާ އެއްޗެއް، ހުރިހާ ރަހަތަކެއް މީގެ ތެރެއިން ހިމެނިގެން ދާނެ. މިފަހަރުގެ ޝެފަކީ މި ގާތްގަނޑަކަށް ހަމަ މި ހޮޓެލް ޖެންގަ މި ވޭތުވެގެން މިދިޔަ، މިފަހަރުގެ ޝެފަކީ ހޮޓެލް ޖެންގަ ވޭތުވެދިޔަ ތިން އަހަރު ތެރޭގަ ހަމަ މަސައްކަތް ކޮށްފަވާ ހަމަ ވަރަށް ހުނަރުވެރި، ވަރަށް މި މުހިއްމު ޑިޝްތަކެއް މި ވަރަށް ގިނަ ފަރާތަކަށް ތައްޔާރު ކޮށްދީފަވާ އަންކަޗް. Hello, chef. Hi. How are you? Good, good. How are you? Good. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. ޔާ. Same to you. ދިޔައީ ހަމަ ރަނގަޅަށް. ޝެފް ކޮބާ، ކޮން ޑިޝްއެއް ތައްޔާރު ކުރާނެ މިރޭ؟ ނޭމް؟ I'm going to make a grilled reef fish with mashed potato and some saute vegetable. So, tell me the name. So these are the ingredients. This is the reef fish, potato, veggie, olive oil extra virgin, parsley, Maldivian chili, pineapple, corn oil, lime juice, butter, pepper, salt, cream. ޝެފް ދެންމެ އެ ކިޔާލަދިނީ މިރޭގެ މި ޑިޝްއަށް ބޭނުން ކުރެވޭނެ ތަކެތި. ވަރަށް ވަރަށް ފާޑު ފާޑުގެ އެއްޗިތައް އެބަ. އެހެންނަމަވެސް ހަމަ ވަރަށް ކުޑަކުޑަ އެތިކޮޅަކުން މި ތައްޔާރު ކޮށްލެވޭނެ. So let's start. Can we start? Yeah. We have to take this fish. First, we have to season this fish. Put some lime juice, salt. Little bit, no? To taste. Crushed pepper. Then we have to mix this one nicely. މިހާރު ހަމަ ލައިމްއާ ބްލެކް ޕެޕާޔާ ކުޑަކުޑަ ލޮނުކޮޅެއް ލާފަ މި ރީފް ފިޝްކޮޅު މި ހަމަ މީގެ ހުރިހާ އެއްޗެއް މި ހާކާލަނީ މީގަ. އެއީ މީގެ ތެރެއަށް ރަހަ ވައްދާލުމަށްޓަކާ. ދެން އޭގެ ފަހުން ހަމަ މި ކުޑަކުޑަ ތެޔޮކޮޅެއްގަ މި ފްރައި ކޮށްލަނީ. So now we have to grill this one. Just put corn oil. 1 spoon. Yeah. Make sure your pan is hot. After that, start grill. ތެޔޮކޮޅު ހޫނު ވީމަ މި ރީފް ފިޝްކޮޅު މި ތަވާ ތެރެއަށް މި ލާން ޖެހެނީ. How many minutes, chef? Around 7 to 8 minutes. 7 to 8 minutes. Yeah. ގާތްގަނޑަކަށް ހަމަ 7 ނޫނީ 8 ވަރަކަށް މިނިޓު ވަންދެން މި މަސްކޮޅު އެބަ ޖެހޭ ތެލުގަ މި ކުޑަކޮށް މި ހަމަ މި ފްރައި ކޮށްލަން. މިހާރުވެސް އެބަ ހަމަ ވަސް ވަރަށް ހަމަ އެބަ އާދޭ މި ހިސާބަށް. މި ހަމަ ރޯދަ ވީއްލާ ގަޑި ހަމަ ވަރަށް ކަމުދާނެ އެއް ޑިޝްއެއް ހަމަ ކަމަށް ބެލެވެނީ. ދެން ނިމުނީމަ މީގެ އަސްލު މި މަންޒަރުތައް ފެނިގެން ދާނެ. މިހާރު ހަމަ މި އަދި ފެށުން މިދަނީ ކުރިއަށް. You can put bit butter also here. ގާތްގަނޑަކަށް ދެން ހަމަ މިހާރު މި ރީފް ފިޝްކޮޅު މީގެ ދެން ފްރައި ކުރެވިފަ ދެން އެ ވަގުތުކޮޅު ތެރޭ ހަމަ ކުޑަކުޑަ Butter will give nice flavor. Your fish almost done. ގާތްގަނޑަކަށް ޝެފް އަންގަނީ މިހާރު މިހިރީ ނިމިފަ ކަމަށް ރީފް ފިޝްކޮޅު. Now we are going to make mashed potato. There's some butter. Potato. ކުރީގަ މި ހުރީ އަލުއި މަޑު ކުރެވިފަ، އެހެންމަ މި ދެން މި މޭޝް ޕޮޓޭޓޯ ކޮޅު ކުޑަކުޑަ ހަމަ ބަޓަރު ކޮޅެއްގެ ތެރޭ މި ފްރައި ކޮށްލަނީ. Bit cream. އޭގެ ތެރެއަށް ހަމަ ކްރީމް ގާތްގަނޑަކަށް 2 ސަމްސާ، 2 ސަމްސާ ބައިވަރު ޝެފް މި އަޅާލީ. And mix it nicely. Bit salt. ހަމަ ކުޑަ ލޮނުކޮޅެއް އަނެއްކާ މި އަޅާލީ އޭގެ ތެރެއަށް. ރަހަލާ ވަރަށް މާކަ ގިނަ އެއްކޮށް ވެސް ނޫން. Now your mashed potato also ready. ގާތްގަނޑަކަށް 3-4 ވަރަކަށް މިނިޓް ވަންދެން މި މޭޝް ޕޮޓޭޓޯ ކޮޅު މި ފްރައި ކުރެވިފަ މި ހުރީ. Okay. After that, now we are going to put saute vegetable. މި ވެޖިޓެބަލް މި ތައްޔާރު ކުރަން ވެސް ހަމަ ބަޓަ ކޮޅެއް މި އަޅާލަނީ ފުރަތަމަ. ދެން އޭގެ އިތުރަށް ހަމަ މި Little bit oil. ދެން ވެޖިޓެބަލް ތެރޭގަ ހަމަ ކުރީގަސް މި ފާހަގަކުރި ގޮތަށް ހަމަ މި ކެރޮޓް މި ސްޓިކް އެބަ ހިމެނޭ. ދެން ބޭބީ ކޯން، ވައިޓް ރެޑިޝް، ދެން ގްރީން ސަޗިން، އަދި އޭގެ އިތުރަށް މި ހަމަ މީތި ރަހަލާވަރަށް ހަމަ ގައިމުވެސް މި ލޮނު މިއަށްވެސް ހަމަ ބޭނުންވާނެ. Now saute this one nicely. In this one also you can put little bit, no? Little bit salt, little bit pepper. ދެން އޭގެ އިތުރަށް ހަމަ ކުޑަކުޑަ އަސޭމިރުސް ކޮޅެއް ވެސް ހަމަ އެއަށް ލާފަ މި ކުޑަ ކުޑަކޮށް ފްރައި ކޮށްލަނީ. ކުޑަކޮށް އާންމު ގޮތެއްގަ މިހެން މި ހުންނަ ވެޖިޓެބަލް ހުންނާނީ މި ހަފާލީމަ މި އަޑު ގޮވާވަރަށް މާ ބޮޑަކަށް މި ފްރައިއެއް ނުކުރާނެ މި ވެޖިޓެބަލްތައް. Saute nicely. Now your vegetable ready. So, މިހާރު ވެޖިޓަބަލް ކޮޅު ނިމިފަ. ޝެފް މިދަނީ ހަމަ ނިމޭ ވަރަކުން މި ހަމަ ރީތި ކުރަމުން މިދަނީ ހަމަ މި ޑިޝް ޑިޝްއަކަށް ވާނެ ގޮތް ހަމަ އެންމެ ފަހުން ނިމޭއިރު ހަމަ ދެން ހަމަ ވަރަށް ބަލާލަން ރީތި ކާލާ ހިތްވާ ގޮތަކަށް ހަމަ މި ހުންނާނެ ކަމަށް މި ބެލެވެނީ. Now we are going to make salsa. ސަލްސާ. Yeah. For salsa, pineapple, no? Put pineapple. 20 gram, no? Yeah. Chili. Parsley. Salt. Lime juice little bit. Bit pepper. And then olive oil. Olive oil. Then mix it properly. މި ހުރިހާ އެއްޗެއް މި ހަމަ ކުޑަކޮށް މި އެއްކޮށްލަނީ، މި އެއްކޮށްލާފަ. Salsa is ready. ސަލްސާ ވެސް މިހިރީ ހަމަ ރެޑީ. ގާތްގަނޑަކަށް ހަމަ ދެން ހުރިހާ އެއްޗެއް ހަމަ ރެޑީ ވެފަ މި. So now we already grilled this fish. So you can put how you want. After that, you can put salsa on top. Your dish is ready. މިހާރު މިހިރީ މިއަދު ތައްޔާރު ކުރެވުނު ޑިޝް ހަމަ މި ވަރަށް ހިތްގައިމު ހަމަ ބަލާލަން ވެސް އަދި އޭގެ އިތުރުން ހަމަ މި ރޯދަ ވީއްލާ ގަޑިއަށް ހަމަ މި ހުރިހާ ގެއެއްގެ ވެސް ހަމަ ސުފުރާމަތިން ހަމަ ފެންނަން ބޭނުންވާ ހަމަ ވަރަށް ހެލްތީ ޑިޝްއެއްކަން ފާހަގަކޮށްލެވޭ. ދެން އުއްމީދު ކުރަން ހަމަ މި ޑިޝް ތި ހުރިހާ ބެލުންތެރިން ވެސް ހަމަ ވަރަށް ކަމުދާނެ ކަމަށް. ހަލޯ، މާމާ. އަހަރެން މި އަންނަނީ. މަންމަޔާ މާމަ މިތިބީ ދަރިފުޅު އަންނަންދެން ނުކައި. ކޮބާ ދެން ތިބި މީހުން؟ ހާދަ ބައިވަރު ކޯކް ފުޅިތަކެއް. އިރުކޮޅަކުން އިނގޭނެ މާމަޔަށް ކީއްވެގެންކަން. ކާކު މިކަންތައް ކުރީ؟ މާމައެއްނު މިކަން ކުރީ. މިހާ ހިސާބުން ތިބޭފުޅުންނަށް ޑްރިންކެއް ތައްޔާރު ކޮށްދިނުމަށް މި މަސައްކަތް ކުރެވިގެންދަނީ. މިހާރު ޒާރިޔާކޮށް އެބަހުރި މި އަޒު ރެސްޓޯރެންޓުން ހަމަ މި ޝަމީމް. ޝަމީމް، ކިހިނެއް ހާލު؟ ވަރަށް ރަނގަޅު. ކިހާ ދުވަހެއް ވެއްޖެ ޝަމީމް މި ޖެންގަ މަސައްކަތް ކުރާތާ؟ ޖެންގަ މަސައްކަތް ކުރާތާ އެންމެ ފެށުނީއްސުރެ ހަމަ މި ތަނުގަ މަސައްކަތް ކުރަމުން. ޖެންއަށް ވީ ދުވަސް ވެދާނެ. އާދެ. މި އިމާރާތަށް ވީ ދުވަސް ވެސް ވެދާނެ. އާދެ. ކޮބާ މި ކޯޗެއް މިއަދު ތައްޔާރު ކޮށްލާނީ ޑްރިންކަކަށް؟ މިއަދު ތައްޔާރު ކޮށްލާނީ ބްލޫބެރީ މޮހީތޯ. ކޮބާ މީގެ ހާއްސަކަމަކީ ކޮބާ؟ މި ޑްރިންކަކީ އަޒޫރް ރެސްޓޯރެންޓުގަ ވަރަށް މަޝްހޫރު ޑްރިންކެއް. އެއީ ކުދި ބޮޑު ހުރިހާ ބޭފުޅުން ވެސް މި ލައިކުވާ ޑްރިންކަކަށް ވާތީ. އެހެންވީމަ މި ޑްރިންކު މިއަދު ރޯދަ ވީއްލާ ގަޑިވެސް ހަމަ ކަމުދާނެ އެއްޗެއް. ކަމުދާނެ އިނގޭތޯ. ގޭގަ ވެސް ތައްޔާރު ކޮށްލެވޭނެ. އާދެ. ރިފްރެޝިން ޑްރިންކެއް. ހިނގާ ފަށަމާ. ބޭނުންވާނެ ލުނބޮއެއްގެ ހާފް. ހާފް ކޮށްލާފަ އޭތި ހަތަރު ފަޅިއަށް. ދެން މަޑުލް ކޮށްލާނެ. މާކަ އުނދަގުލެއް ވެސް ނޫން، އެހެންނު؟ އާދެ. ތަށި ތެރޭގަ އެއަށްފަހުގަ މިންޓް ލީވްސް، ކުދީނާ ފަތް. ކުދީނާ ފަތް ކިހާ ވަރެއްގެ މި ހަށިގަނޑަށް ފައިދާ ހުރި އެއްޗެއް މީ؟ ޝަމީމް ދެން މިހާ ދުވަސްވީއިރުގަ މި ދާއިރާގަ މަސައްކަތް ކުރާއިރު އެނގިދާނެ ކޮންމެސް ވަރަކަށް މީގެ ފައިދާތައް ވެސް ރަހަތައް ވެސް އެއްނު. އާދެ، މީ ކޮންމެ ގޮތެއް ވިޔަސް މީ ކުދީނާ ފަތާ މި ހާބެއް، ހާބަލީ ދެން ވަރަށް ބަނޑަށް ރަނގަޅު، ބަނޑަށް ރަނގަޅު އެއްޗެއް، ޑައިޖެސްޓިވް ސިސްޓަމް ރަނގަޅު އެއްޗެއް ކަމަށް. މި ލުނބޮޔާ އެއްކޮށް ހަމަ މިވެސް ހަމަ މިޖެހެނީ. މަޑުކޮށްލާނެ. ސްލޯ، ވަރަށް މަޑު މަޑުން މަޑުކޮށްލަން ޖެހޭނެ. އެއަށްފަހުގަ މޮނެން މޮހިތޯ ސިރަޕް. އެ ގާތްގަނޑަކަށް 10 އެމްއެލް ވަރު. އެއަށްފަހުގަ ލުނބޯ. ބްލޫބެރީ. މީ މެއިން އެއްޗަކީ އެހެންނު. އާދެ، މީ މީގެ ރަހަ ގެނެސްދޭ އެއްޗަކީ، ފްލޭވަރ. ބްލޫބެރީ. އޭގެ މި ކުލަވެސް މި ގެނެސްދެނީ އެއްނު. ދެން އާންމުކޮށް މާލެ ތެރޭގަ ހަމަ ލިބެން ހުންނާނެ މޮނެން ބްލޫބެރީ ސިރަޕް އެއްޗެއް. ދެން މީގަ ބޭނުން ކޮށްލެވޭނެ ހަމަ ފްރެޝް ބްލޫބެރީ ވެސް. ފްރެޝް ބްލޫބެރީ ބޭނުން ކުރަންޏާ މަޑު ކޮށްލަން ޖެހޭނެ. ލުނބޮޔާ އެއްކޮށް ހަމަ މަޑު ކޮށްލާފަ ހަމަ. މިކްސަރެއް ބޭނުމެއް ނުވޭ މިއަކަށް އެހެންނު. މިކްސަރެއް ބޭނުމެއް ނުވޭ. މި ހަމަ ބިލްޑް އަޕް ކޮށްލަން ޖެހޭނެ ތަށި ތެރޭގަ ހަމަ. ވަރަށް ފަސޭހަތާ ތައްޔާރު ކޮށްލަން. އެއަށްފަހުގަ އައިސް، ކްރަޝް އައިސް ބޭނުންވާނެ. މިސާލަކަށް ދެން މި ގޭގަ ހަމަ މި ތައްޔާރު ކޮށްލަން ބޭނުންވެއްޖެ ކިހިނެއްބާ މި އައިސްއެއް ހަދާލަނީ؟ މިކްސަރު މި ތިގޮތަށް ހަދާލެވޭނެބާ؟ މިކްސަރެއް ބޭނުމެއް ނުވާނެ. ކިއުބް އައިސް ވެސް ހަމަ އަޅާލެވިދާނެ. އެކަމަކު މީގަ ކްރަޝް ކޮށްލެވޭ ކުޑަކުޑަ ކްރަޝާތައް ހުންނާނެ. އައިސް ކްރަޝާތައް ބޭނުން ކޮށްލައި ހަމަ ކްރަޝް ކޮށްލެވޭނެ. އެނޫނިއްޔާމު ހަމަ ކިއުބް އައިސްގަ އެއަށްފަހުގަ މިކްސް ކޮށްލާނެ އައިސްއާ އެކީގަ. މިކްސް ކުރުމަށް ފަހު އިފެކްޓް އެނާޖީ ޑްރިންކެއް މި ބޭނުންކޮށްލާ. މީގަ ބޭނުންކޮށްލެވޭނެ އެނާޖީ ޑްރިންކެއް ނޫނިއްޔާމު ސޯޑާ ވޯޓާ. ސޯޑާ ވޯޓާއަކީ ވެސް ހަށިގަނޑަށް ރަނގަޅު އެއްޗެއް. އެކަމު މިތާގަ މި ބޭނުންކޮށްލަނީ އެނާޖީ ޑްރިންކް. މި ރެސްޓޯރެންޓުގެ ހާއްސަ އެއްނު. އާދެ، ރެސްޓޯރެންޓުގެ ހާއްސަ. ރެޑް ބުލް އާއެކީގަ ވެސް އެކްސެލް ވެސް ރަނގަޅުވާނެ. އެކްސެލް، އިފެކްޓް، ރެޑް ބުލް. އެއަށްފަހުގަ ގާނިޝް ކޮށްލާނަން އިނގޭ. ދެން ބްލޫބެރީ މޮހިތޯ. ގަޑިއެއްގަ ދެން ހަމަ މި ރޯދަ ވީއްލާ ގަޑިއަށް މި އިންތިޒާރު ކުރާނީ މީތީގެ ރަހަ ބަލާލަން. މި ގަޑީގަ ދެން ހަމަ ގައިމުވެސް މި ހަމަ ވަރަށް ބަލާލަން ވެސް ހިތްގައިމު ހަށިގަނޑަށް މީގެ އެތައް ފައިދާތަކެއް ލިބިގެން ދާނެ. އަޒޫ ރެސްޓޯރެންޓްގެ ހަމަ އެންމެ ފޭވަރިޓް އެއް ޑްރިންކް އެއްނު. ޝަމީމް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ. އުއްމީދު ކުރަން މި ތައްޔާރު ކުރެވިގެން މިދިޔަ މި ޑްރިންކަކީ ވެސް ހަމަ މި ތި ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ކަމުދިޔަ ޑްރިންކަކަށް ވެގެން ދިޔަ ކަމަށް. އަދި ރޯދަ ވީއްލާ ގަޑީގަ ނަމަވެސް ނޫނީ ހަމަ މި ހޮޓެލް ޖެންނަށް މި ޒިޔާރަތް ކޮށްލާ ނަމަވެސް ހަމަ ރޯދަ ވިއްލުމެއްގެ ތެރެއިން ވެސް މި ޑްރިންކަށް ހަމަ ތިބޭފުޅުން އިންސާފު މި ކޮށްލައްވާނެ ކަމަށް. އެހެންމަ މި ގެނެސްދެވުނު ޑިޝްއާ އަދި މި ޑްރިންކަކީ ވެސް ހުރިހާ ބެލުންތެރިންނަށް ވެސް ހަމަ ތައްޔާރުކޮށްލަން ވަރަށް ފަސޭހަވި ޑިޝްއަކަށް އަދި ޑްރިންކަކަށް ވެގެން ދިޔަ ކަމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހަލޯ، މާމާ. އަހަރެން މި އަންނަނީ. މަންމަޔާ މާމަ މިތިބީ ދަރިފުޅު އަންނަންދެން ނުކައި. ކޮބާ ދެން ތިބި މީހުން؟ ހާދަ ބައިވަރު ކޯކް ފުޅިތަކެއް. އިރުކޮޅަކު އިނގޭނެ މާމަޔަށް ކީއްވެގެންކަން. ކާކު މިކަންތައް ކުރީ؟ މާމައެއްނު މިކަން ކުރީ.